เมนูกว่าจะได้กิน เมนูหมูกรอบเนี่ย กว่าจะได้กินมันเฮ็ดยากแล้วก็มันยาก ใช้เวลาแล้วก็ ตัวสิได้อยู่ได้กินได้เซา แต่มันแซ่บ เออ คำใหญ่ๆ คือเก่าค่ะ หนึ่ง สอง สาม สวัสดีค่ะ สาวเดือนจ้ะ จับมามูเลยประตู เอาเนี้ยกินหมู เนี้ยกินหมูกรอบไปพี่น้องค่ะ สาวเดือนก็ได้หมูกรอบค่ะพี่น้อง ทำเอง เป็นหมูกรอบอันแช่เกลือหมักเกลือ มันสิเป็นจังซี่ล่ะพี่น้อง มันจะออกชมพูเห็นบ่ค่ะ หมูที่เขาเอาไปทำเบคอนไหม เออ มันใหม่จ้ะ แต่ว่ามันไม่ได้ขมเด้อ หมูไม่ใช่หมูสดเนาะ เป็นหมูหมักเกลือ มันก็จะเป็นสีแบบนี้ค่ะพี่น้อง ให้คนน้อยกินน้ำ แล้วเดือนตำซั่วค่ะพี่น้องค่ะ วันนี้ตำซั่ว ตำซั่ว ตำซั่ว ตำซั่วธรรมดา มาบัดพี่น้อง ผักก็มีผักกาดคอส ผักชี ผักอีหยังล่ะ คาวตอง เออ มา เอาเนื้อ เอาหนังออก บัดทีนี้ข้อยก็เลยมากิน ลาวบ่กินหนังค่ะ คนน้อย แซ่บๆ ค่ะพี่น้อง หิวข้าว เอาบ่ จกเองข้าว ครับ ชอบ เมืองนอกหาหมูแบบสดๆ ยากค่ะ มันคือเมืองไทยเลยจะขาตรงมึง แซ่บพี่น้อง คำใหญ่ๆ บ่ได้พาคนน้อยออกไปข้างนอก มันหนาวค่ะ แดดดีอยู่แต่หนาว ครับ เมนูกว่าจะได้กิน เมนูหมูกรอบเนี่ย กว่าจะได้กินมันเฮ็ดยากแล้วก็มันยาก ใช้เวลาแล้วก็ ตัวสิได้อยู่ได้กินได้เซา แต่มันแซ่บ เออ จะมีความเค็มนิดนึงค่ะ คนน้อยมัก แซ่บบ่ ตำซั่วเขาก็แซ่บแซ่บเนาะ คำใหญ่ๆ คือเก่าค่ะ ข้าวเที่ยงกับคนน่ะ แซ่บบ่ลูก ว่ากินข้าวมันแข็ง หนาวมาก ข้าวเหนียวแข็งไวค่ะพี่น้อง จกเอามาจ้ะข้าว จกมา แข็งบ่ แล้ว จกแล้วปิดไว้นะ จกก็ต้องปิดฝา ข้าวแข็ง ตำบักหุ่งกับผักคาวตอง ให้กินบ่ ลองเด้อจ้ะ ลองเบิดทุกอย่างค่ะ นี่มันแซ่บเนาะ แซ่บอยู่ มันก็หน่อยมาก เอาออกจากตำบักหุ่งก่อน มันสิเผ็ด เรากินอยู่ค่ะ ย่านเราบ่กินนะ เอาออกไว้ค่ะ กัดเอาโลด แม่กินหนัง ลูกกินเนื้อ เอาเนื้อให้ลูก อุ๊ย กินก็ยังฮ้องอยู่ท้องก็ได้ กรอบอยู่ กัดเอาเลยลูก ข้าวเหนียวด้วยสิ ลกเอาข้าวเหนียว ข้าวเหนียวนะ อันนี้ไม่เอาก็เผ็ดก็เอาออกเลย มือแม่เผ็ด ฮักกินเผ็ดตัวเนาะ เป็นคนไทยไหนบ่กินเผ็ด เป็นคนไทยปะ ซ่ำนี่ก็เผ็ด เผ็ดดอก เอาจกเอา จกแล้วปิดไว้น้ำแล้ว เอามาแห้ง Number one. นึกว่าแมวค่ะ แมวกลัว ข้าวปุ้น ข้าวปุ้น แข็งบ่ กระดูกมันก็เป็นตะแข็ง กินแต่หมูกันเลยตัว หมูอันนี้มันเผ็ด อันนี้บ่เผ็ดแล้ว เอาออกแล้ว เรื่องมาก แล้วมันแน่เป็นคนกินเรื่องมาก นิดหน่อย ที่อยู่ที่กินเป็น อีหลีต่อ ไอ้บ่ถูกใจเราก็บ่กินเด้อ แม่นบ่ เผ็ดซ่ำมันก็เล่น กินอาหารไทยบ่ได้หรอกมึงอะ ที่อยู่ที่กินเป็นหน่อย อีหลีเด้อจ้ะ เมื่อยนำลาวเด้อจ้ะ เฮ็ดกับข้าวบ่ถูก บางต้องไปเฮ็ดใหม่เด้อ บ่กินให้เฮาเด้ แต่น้อยจนใหญ่แล้วค่ะ เลือกเป็นค่ะ มีนั่นมีนี่ มีผักติดเอาออกเด้อค่ะ บ่กินผักให้เฮาเด้อ ลูกค่ะ กินเขียวๆ บ่ได้ค่ะ โวยวายอ่ะ แม่นบ่ เห็นผักเขียวๆ โวยวายโลด แม่นบ่ เขาเจ้าว่ากินผักมีประโยชน์ แต่ว่าเขากินตำบักหุ่งนำข่อยบ่ได้จ้ะ ปกติเด็กน้อยบ้านเฮากินตำบักหุ่งซ้ำ อันนี้บอกอะ มะเขือเทศมันบ่กินอะ กินแต่บักแตง บ่จ้ะ ลืมช้อน แซ่บจ้ะล่ะ ข้าวตองกับส้มตำ ผักกาดหิน ก็แซ่บ เบิ่งการ์ตูนบ่มีเสียง เว้นใจ เว้นหน้าคนหน่อยอะ กินบ่เบิดดอกค่ะ จะไปผัดใส่คะน้าในสวน กินตามที่อิ่มแหละจ้ะ ก็มีไงคือเก่าค่ะ เอาละพี่น้องจ๋า ป๊าด แซ่บจ้ะ แซ่บคักแซ่บแน่ ยากนำคนน้อยค่ะพี่น้องค่ะ ทำคลิปด้วยกันจะเป็นแบบนี้ค่ะ ยากลูกยากเต้า เดี๋ยวเอานั่นเอานี่ค่ะพี่น้องเอ้ย แต่แซ่บคือเก่าเลยพี่น้อง สิเอาข้าวปุ้นมาให้ลาวบัดนี้ สาวเดือนก็กินอิ่มแล้ว ลาวกินข้าวปุ้นอีก เอาล่ะพี่น้อง มาคลิปนี้ของสาวเดือน สาวเดือนก็ฝากกดไลค์กดแชร์ทางยูทูบแล้วก็แฟนเพจนะจ้า สาวเดือนกับลูกสาวไปแล้วจ้ะพี่น้องเอ้ย พบกันคลิปหน้าค่ะ อยู่ดีมีแฮงกันสุผู้สุคนเด้อ สวัสดีจ้า สวัสดีจ้าก่อน สวัสดี สวัสดีจ้า บ๊ายบาย